আসসালামু আলাইকুম, সবাইকে শুভেচ্ছা সহ আমন্ত্রণ জানাচ্ছি বাংলাভিউ রাতের সংবাদে। সাথে আছি আমি আন্নামা চৌধুরী। প্রথমেই লতিফ ট্রাভেলস সংবাদ শিরোনাম। দেশো গেছে কাইল হিরবার করোনা বেমারে মানুষ মরা বাড়ি গেছে। নয়া বেমারি মিলছে 3500 থাকি একটু বেশি। সিলেট জেলা আর মহানগর স্বেচ্ছাসেবক দলর নয়া কমিটির উপরে গুসা করিয়া পদত্যাগ করছইন আরো 14 জন নেতায়। সিলেট বিভাগো গেছে কাইল করোনায় জান হারছে একলগে 10 জনর, কম আছে পজিটিভ মানুষ ধরা পড়া। এতক্ষণ শুনছিলেন শিরোনাম, এবারে বিস্তারিত। দেশো গেছে কাইল হিরবার করোনা বেমারে মানুষ মরা বাড়ি গেছে। গেছে কাইল মারা গেছইন আরো 117 জন, আর পরশু মারা গেছলা 102 জন। হারা দেশে মানুষ মরা হিলান না কমলেও কমছে নয়া বেমারি ধরা পড়ার সংখ্যা। গেছে কাইল নয়া বেমারি মিলছে 3500 থাকি একটু বেশি। মোট স্যাম্পল টেস্টর হিসাবে শতকরা বেমারি ধরা পড়া বাক্কা কমছে ইদানিং। শুক্কুরবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি ফাটাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তি জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 27,578টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 3525 জন। এখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 14,86,153 জন। ইবায়দি গেছে কাইল 6485 জন করোনা বেমার থাকি ভালা অইছইন। এরারে মিলাইয়া পয়লা থাকি গেছে কাইল ই পর্যন্ত বেমার থাকি ভালা অইছইন 14,04,370 জন। গেছে কাইল মারা যাওয়া 117 জনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 25,846 জনর। গেছে কাইল মারা যাওয়া 117 জনর মাঝে 56 জন বেটা আর 61 জন বেটি মানুষ। সিলেট জেলা আর মহানগর স্বেচ্ছাসেবক দলর নয়া কমিটির উপরে গুসা করিয়া দুম পদত্যাগ চলে। শুক্কুরবার বিয়ালে প্রেস ব্রিফিং করিয়া সিলেট টাউনর কয়েক ওয়ার্ডর 14 জন নেতায় পদত্যাগ করছইন। এর আগে জেলা স্বেচ্ছাসেবক দলর আহ্বায়ক আর বিএনপির কেন্দ্রীয় সহ স্বেচ্ছাসেবক বিষয়ক সম্পাদক অ্যাডভোকেট শামসুজ্জামান জামানে পদত্যাগ করছইন। এর লগে তাইন বিএনপির রাজনীতি থাকিও ইস্তফা দিছইন। এর বাদ থাকি তান গ্রুপর নেতাকর্মীন্তে পদত্যাগ করা আরম্ভ করছইন। শুক্কুরবার প্রেস ব্রিফিংও পদত্যাগর চিঠি পড়িয়া হুনাইন 20 নম্বর ওয়ার্ডর স্বেচ্ছাসেবক দলর আহ্বায়ক রায়হান বক্স রাক্কু। পদত্যাগর চিঠিত লেখা আছিল, জেলা আর মহানগর স্বেচ্ছাসেবক দলর নয়া আহ্বায়ক কমিটিত পুরানা আর ত্যাগী কেউরে নাম দেওয়া অইছে না। জেলা স্বেচ্ছাসেবক দলর আগর আহ্বায়ক অ্যাডভোকেট শামসুজ্জামান জামানে সিলেটর স্বেচ্ছাসেবক দলরে বড় করার লাগি শ্রম দিলেও নয়া কমিটির বানানির সময় তান কুনু পরামর্শ নেওয়া অইছে না। তানরে ছোট করিয়া কমিটি দেওয়ায় তৃণমূলর নেতাকর্মীন্তে মনোকষ্ট পাইছইন। সম্মান লইয়া রাজনীতি করার আর সুযোগ না থাকায় তারা দল থাকি পদত্যাগ করছইন। এর আগে নানান উপজেলা আর পৌর কমিটির 100-র উপরে নেতাকর্মী আর নয়া করি বানাইল জেলা আর মহানগর স্বেচ্ছাসেবক দলর আহ্বায়ক কমিটির 10 জনে পদত্যাগ করছইন। সিলেট বিভাগো করোনা বেমার ছিতরানি কিছুটা কমিয়া আইলেও মানুষ মরা হিলান কমের না। গেছে হাফতা 10 দিন আগেও রুজ 400-500 করি নয়া করোনা পজিটিভ মানুষ ধরা পড়তা। ই কয়দিন ধরি ই সংখ্যা 200-র নিচে লামিয়া আইছে। করোনা পজিটিভ মানুষ কমলেও মানুষ মরা কমের না। গেছে কাইল করোনায় জান কাড়ছে একলগে 10 জনর। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে কাইল বৃহস্পতিবার পরীক্ষা করিয়া আরো 188 জনর শরীরো ধরা পড়ছে করোনা। এরারে লইয়া শুক্কুরবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ আছলা অকলতায় 52,224 জন। গেছে কাইল ই বেমার থাকি ভালা অইছইন 384 জন। ভালা অওয়া এনতানরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 42,589 জন। গেছে কাইল 10 জন সহ সিলেট বিভাগো অখন পর্যন্ত মারা গেছইন 1037 জন। আর শুক্কুরবার বিয়ান পর্যন্ত সিলেট বিভাগর নানান হাসপাতালো ভর্তি আছলা 359 জন করোনা বেমারি। এতক্ষণ শুনছিলেন বাংলাভিউ রাতের সংবাদ। সাথে থাকার জন্য ধন্যবাদ।